హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగున్నారా? బాగుంటారండి. ఈరోజు కూడా లంచ్ వీడియోతో వచ్చేసాను. ఏంటి, డిన్నర్ టైంకి లంచ్ వీడియో అనుకుంటున్నారా? కొంచెం లేట్ అయిందండి, ఏమనుకోకండి. సో ఈరోజు కూడా చపాతీ బాజీ చేస్తాను అంటే వద్దన్నారండి మా ఆయన గారు. ఈరోజు కూడా స్ప్రౌట్స్ కావాలి అని అడిగారు. అండ్ పోహా కూడా చేశాను. బ్రేక్ఫాస్ట్లో కూడా హెల్దీ ఫుడ్ కావాలంట, అందుకే రాగి సంగటి విత్ పల్లి చట్నీ కూడా చేశాను. సో ఇదండి ఈరోజు లంచ్ బాక్స్. ఈ మధ్య మా ఆయన చాలా హెల్తీ ఫుడ్ ప్రిఫర్ చేస్తున్నాడండి. ఎందుకంటారు? డైట్ మెయింటైన్ చేస్తున్నాడు, ఫిట్నెస్ మెయింటైన్ చేయాలనుకుంటున్నాడు. ఆఫీస్లో ఎవరైనా కొత్త అమ్మాయి వచ్చిందంటారా? నాకైతే అలాగే అనిపిస్తుంది. మీకేమనిపిస్తుందో మీరు చెప్పండి, ఓకేనా? సో ఇది అండి, లంచ్ బాక్స్ రెడీ అయిపోయింది ఇప్పటికీ. చూస్తున్నారుగా, హెల్తీ ఫుడ్ మెయింటైన్ చేస్తున్నాడు, అందుకే హెల్తీ ఫుడే చేస్తున్నాను నేను కూడా. So this is today's lunch. Bye bye.